హలో. బా, నీ వాయిస్ వింటే చాలే పోయిన పైన వెనక్కి తిరిగి వచ్చేది. అవునా? నీ వైఫ్కి తెలిసి వెనక్కి రాకుండా అడ్డుపడిపోతే? దాని బొందా, దానికి అంత సీన్ లేదు. మీ వైఫ్ అంటే నీకు అసలు భయం లేదా? ఏదో దాని ఈగో సాటిస్ఫై చేయడం కోసం పైకి భయపడినట్టు ఇంటర్నేషనల్ పెర్ఫార్మెన్స్ ఇచ్చేసి లోపల ఎరగబడి నవ్వేసుకుంటా ఉంటా. మ్మ్హ్మ్. ఏదో ఒక రోజు నీ యాక్టింగ్ తెలిసి బొక్కలు ఎరగొట్టేస్తే ఏం చేస్తావు? మన యాక్టింగ్ స్కిల్స్ తక్కువ అంచనా వేసావు. ఏలూరు సుప్మాదే స్కూల్లో టీచర్ల దగ్గర దెబ్బలు తినకుండా మనం ఇచ్చిన పెర్ఫార్మెన్స్ కవర్లు ఇచ్చారు తెలుసా? ఓ మై గాడ్, యూర్ సో గ్రేట్ యా. నీ వాయిస్ ఎంత క్యూట్ గా ఉంటుందో తెలుసా? ఇంకెన్ని రోజులు అమ్మా ఈ ఫోన్లు డైరెక్ట్ గా కలవచ్చు కదా. ఎదురుగా వస్తే చూసి చచ్చిపోతావేమో. ఏంటే? అంటే డైరెక్ట్ గా చూస్తే కంట్రోల్ చేసుకోలేవంటున్నా. నాకు నిద్ర వస్తుందిరా కన్నా, నేను పడుకుంటాను. ఓకే ఓకే పడుకో, మళ్ళీ గ్లామర్ తగ్గిపోతుంది.